వెల్కమ్ టు ఆర్కే ప్రాపర్టీస్. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే ఎప్పటికప్పుడు కొత్త అప్డేట్స్ అన్నీ వస్తాయి. అండ్ ఇప్పుడు మీరు ఫ్లాట్లో చూస్తున్న ప్రతి వస్తువుతోటి అండ్ ఫర్నిచర్, వుడ్ వర్క్, కబోర్డ్స్, ఏసీస్తో అండ్ ఇంట్లో ఈ హౌస్ ఇప్పుడు మీరు చూసే ఫ్లాట్లో ప్రతి వస్తువుతో మనకి సేల్కి అనేది ఫ్లాట్ వచ్చిందండి. టోటల్గా ఫ్లాట్లో ఏమైతే వస్తువులు ఉన్నాయో అవన్నీ మనకి సేల్కి పెట్టారు. టోటల్గా మనకి ఫ్లాట్ అనేది ఇప్పుడు ఫుల్ ఫర్నిచర్తో ఉంది. అండ్ ఎలా ఉంది ఫ్లాట్ అనేది మీకు చూపిస్తాను. ఇప్పుడు మన హాల్ ఏరియాలో ఉన్నాము. ఫ్రంట్ ఇదంతా టీవీ, ఇక్కడ సోఫా సెట్స్, ఏసీస్ అండ్ మీకు పైన ఫాల్ సీలింగ్ కూడా ఏంటంటే మనకి వుడ్తో చేయించారు అండ్ ఎక్స్ట్రా ఫిట్టింగ్స్ అండ్ లోపల ఇంటీరియర్ కూడా చాలా బాగా చేయించారు అండ్ ఫుల్ ఫర్నిష్డ్ ఫ్లాట్. ఇప్పుడు మీరు చూసిన ఇదంతా డైనింగ్ ఏరియా అండ్ ఇక్కడ కబోర్డ్స్ కానీ అండ్ ఫాల్ సీలింగ్ కానీ ఫ్రంట్ ఇంటీరియర్ కానీ ఇవన్నీ చాలా బాగా చేయించిన ఫ్లాట్ ఒకటి. అండ్ ఓనర్స్ కూడా ఏంటంటే కొన్ని రోజులు ఉన్న తర్వాత దాన్ని ఇప్పుడు రీసేల్ ఫ్లాట్ అనమాట. సో ఎవరికి రెంట్ ఇవ్వలేదు. సో అందుకే ఫ్లాట్ అనేది చాలా నీట్గా ఉందన్నమాట. సో ఒక ఇల్లు ఆల్రెడీ కొన్ని రోజులు స్టే చేసిన తర్వాత దీని ఏంటంటే వాళ్ళొక విల్లాకి మూవ్ అయ్యారు. సో దీన్ని ఏంటంటే ఇప్పుడు సేల్కి పెట్టారు. సో ఎవరికి రెంట్కి ఇవ్వడం వల్ల కాబట్టి ఇవ్వలేదు. సో అందుకే ఫ్లాట్ అనేది నీట్గా ఉంది. మొత్తం వుడ్ వర్క్స్, కబోర్డ్స్ అన్నీ ఉన్నాయి అన్నమాట. ఇది వచ్చేసి మన కిచెన్ ఏరియా. కిచెన్ కూడా చూడండి అండ్ స్పేసియస్గా ఉంది అండ్ డిజైన్స్ కానీ అండ్ ఇంట్లో మీకు కనిపిస్తున్న ఈ ఫ్లాట్లో కనిపిస్తున్న ప్రతి వస్తువుతోని మనకి ఫ్లాట్ అనేది సేల్కి పెట్టారు. అండ్ ఇది మనం మొత్తం ఇది కిచెన్ ఏరియా అండ్ ఫ్రంట్ వచ్చి డైనింగ్ ఏరియా అండ్ చిన్న ఇదంతా సిట్అవుట్ ఏరియా, మొత్తం కబోర్డ్స్ ఉన్నాయి అండ్ ఫ్లాట్ కూడా చాలా నీట్గా ఉందండి అండ్ చాలా బ్యూటిఫుల్గా ఉంది. ఇంటీరియర్ కూడా డిజైన్స్ కానీ అండ్ కబోర్డ్స్ కానీ. సో కొంచెం అర్జెంట్ సేల్కి ఉంది. చూడండి ఇదంతా డైనింగ్ ఏరియా అండ్ ఇక్కడ వచ్చేసి మనకి రైట్ సైడ్ ఇక్కడ వాష్ ఏరియా ఉంది అండ్ మీకు అవతల బిల్డింగ్కి ఈ బిల్డింగ్కి చాలా గ్యాప్ ఉంది అండ్ ఎండ కూడా బాగా వస్తుంది. వెంటిలేషన్ కానీ అదంతా చాలా బాగుందన్నమాట. వెంటిలేషను దీనికి టూ సైడ్స్ నుంచి మనకి వెంటిలేషన్ అనేది వస్తుంది. సో నీట్గా ఉంది ఫ్లాట్. ఈస్ట్ ఫేసింగు అండ్ వుడ్ వర్క్స్, కబోర్డ్స్ తోటి అండ్ మీకు కనిపించే ప్రతి వస్తువు యాజ్ టీజ్గా సేల్కి పెట్టారనమాట. అండ్ ఫ్లాట్ కూడా మంచిగా ఉంది, నీట్గా ఉంది అండ్ ఓనర్ దగ్గరుండి ఇవన్నీ చేయించుకున్నాడు, ఎక్స్ట్రా ఫిట్టింగ్స్ అన్నీ. సో ఇది సేల్కి పెట్టారు అండ్ నీట్గా ఉంది. మొత్తం డబల్ కాట్ బెడ్స్ కానీ, ఏసీస్ కానీ అండ్ ఇక్కడ కబోర్డ్స్ కానీ. సో అండ్ ఈ బెడ్రూమ్కి వచ్చేసి మనకి విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. చూడండి ఈ బెడ్స్ ఇవన్నీ ఎవ్రీథింగ్ సేల్కి ఉంది. మీరు కనిపించేది ప్రతి వస్తువు దీంట్లో మనకి సేల్కి అనేది పెట్టారు. చూడండి ఇది కబోర్డ్స్ ఇవన్నీ ఎక్స్ట్రా అరౌండ్ 15-20 lakhs వర్త్ వీళ్ళు ఎక్స్ట్రా ఫిట్టింగ్స్ కానీ, కబోర్డ్స్ కానీ, డిజైన్స్ కానీ మొత్తం చేయించారు. సో నీట్గా ఉంది ఫ్లాట్ అండ్ దీనికి సంబంధించిన ఎవ్రీ ఇన్ఫర్మేషన్ కింద డిస్క్రిప్షన్లో ఇస్తానండి. మీరు ఆ డిస్క్రిప్షన్ చూడండి. ఆ డిస్క్రిప్షన్ చూసి ఆ నెంబర్కి కాల్ చేసి మీరు ఒకసారి విజిట్ చేసి దాని తర్వాత నెగోషియేషన్ కూడా మాట్లాడుకోవచ్చు ఫ్లాట్ అయితే. చూడండి ఇది బాత్రూమ్ విత్ అటాచ్డ్ బాత్రూమ్, షవర్ బాత్ ఉంది అండ్ ఇక్కడ వాష్ ఏరియా ఇచ్చారు. ఈ బెడ్రూమ్కి విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. టోటల్గా 3 bedrooms ఉన్నాయి. 3 bedrooms విత్ వుడ్ వర్క్, ఇంటీరియర్, కబోర్డ్స్తో ఉన్న ఫ్లాట్ ఇది. చాలా బ్యూటిఫుల్ ఫ్లాటు. చూడండి ఇక్కడ ఫాల్ సీలింగ్ డిజైన్స్ కానీ అండ్ ఈ డబల్ కాట్ బెడ్స్ కానీ ఎవ్రీ రూమ్లో కూడా బెడ్ ఉంది అండ్ ఇక్కడ పూజ గది కూడా ఉంది ఈ బెడ్రూమ్లో. సో ఈ బెడ్రూమ్కి ఒకటే మనకి విత్ అటాచ్డ్ బాత్రూమ్ లేదు. మ్యాక్సిమం 3 bedrooms 2 bedrooms విత్ అటాచ్డ్ బాత్రూమ్, ఒకటి కామన్ టాయిలెట్స్ అండ్ ఎవ్రీ బెడ్రూమ్ హ్యావ్ కబోర్డ్స్ ఉన్నాయి. సో ఈ ఆపోజిట్లో వచ్చేసి మనకి ఇది వచ్చేసి మనకి కామన్ టాయిలెట్స్ అండ్ దీంట్లో గీజర్ కూడా ఉంది. ఎవ్రీ బాత్రూమ్లో కూడా మనకి గీజర్ ఇచ్చారు అండ్ వెస్ట్రన్ స్టైల్ టాయిలెట్స్. ఇది వచ్చి 3rd bedroom. చూడండి ఈ బెడ్రూమ్లో కూడా విత్ పైన ఫాల్ సీలింగ్ ఉన్నాయి, కబోర్డ్స్ ఉన్నాయి అండ్ డబల్ కాట్ బెడ్స్ ఉన్నాయి, ఏసీస్ ఉన్నాయి, మొత్తం కబోర్డ్స్, ఫాల్ సీలింగ్, ఫ్యాన్స్, ఎవ్రీథింగ్, లైట్స్
అంటే రెడీగా మూవ్ అవ్వచ్చు అనమాట. సో ఇంట్లో ఉన్న ప్రతి వస్తువు అనేది విత్ ఫ్లాట్లోనే సేల్కి పెట్టారు. సో ఈ ఫ్లాట్ అయితే చాలా చాలా బ్యూటిఫుల్గా ఉందండి, చాలా నీట్గా ఉంది. అండ్ ఫాల్ సీలింగ్ పైన కూడా, ఫాల్ సీలింగ్ కాకుండా ఎక్స్ట్రా వుడ్ తోటి మళ్ళీ డిజైన్స్ కూడా చేయించారు వీళ్ళు. అండ్ ఇక్కడ వచ్చేసి మనకి ఇది కొంచెం బాల్కనీ ఏరియా, ఇక్కడ కూడా వెంటిలేషన్ ఉంటుంది ఇటు సైడ్ నుంచి కూడా, ఆ బిల్డింగ్కి ఈ బిల్డింగ్కి. సో నీట్గా ఉంటుంది చాలా ఫ్లాట్ అయితే. సో టోటల్గా 3 BHK అండి, 3 బెడ్రూమ్ ఫ్లాటు. సో కింద డిస్క్రిప్షన్లో డీటెయిల్స్ ఉన్నాయి చూడండి, మీరు ఆ నెంబర్కి కాల్ చేసి మిగతా ఇన్ఫర్మేషన్ తెలుసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.